함께 볼 하나님 말씀은 출애굽기 3장 1절에서 5절의 말씀입니다. 출애굽기 3장 1절에서 5절의 말씀 함께 한 목소리로 읽겠습니다. 모세가 그의 장인 미디안 제사장 이드로의 양떼를 치더니 그 떼를 광야 서쪽으로 인도하여 하나님의 산 호렙에 이르매 여호와의 사자가 떨기나무 가운데로부터 나오는 불꽃 안에서 그에게 나타나시니라. 그가 보니 떨기나무에 불이 붙었으나 그 떨기나무가 사라지지 아니하는지라. 이에 모세가 이르되 내가 돌이켜 가서 이 큰 광경을 보리라. 떨기나무가 어찌하여 타지 아니하는고 하니 그때에 여호와께서 그가 보려고 돌이켜 오는 것을 보신지라. 하나님이 떨기나무 가운데서 그를 불러 이르시되 모세야 모세야 하시매 그가 이르되 내가 여기 있나이다. 하나님이 이르시되 이리로 가까이 오지 말라. 내가 선 곳은 거룩한 땅이니 내 발에서 신을 벗으라. 아멘. 할렐루야. 오늘 저녁에도요 정말 주님을 향한 사모하는 마음으로 예배에 참석하신 우리 주양의 모든 성도님들을 주의 이름으로 사랑하고 축복합니다. 우리 옆에 있는 분들, 앞뒤에 있는 분들 한번 얼굴 바라보시면서 인사 나눌까요? 사랑합니다. 축복합니다. 네, 좋습니다. 저 머리 자르고 왔는데 괜찮아요? 그런가요? 이제 지금 수련회 중인 거 아시죠? 그러다 보니까 혼자서 오늘 예배를 위해 고군분투했거든요. 멋 좀 부린다고 머리 자르고 왔는데 깜빡하고 면도를 못 하고 왔더라고요. 어여삐 봐주시길 바라며 지금 충청북도 옥천에서는 한창 뜨겁게 우리 바이 청년부가 수련회 둘째 날 저녁 집회를 진행 중에 있을 것입니다. 우리 주양의 다음 세대, 특별히 우리 청년부를 위해서 함께 마음을 담아 격려와 응원의 박수 한번 할까요? 네, 간절히 바라고 소망하는 것은요, 우리 주양교회 금요 예배 또한 결코 뒤지지 않는 성령 충만함의 뜨거움이 있기를 주의 이름으로 축원합니다. 하나님께서는 오늘 우리 주양교회 이 금요 예배를 그 어느 곳보다 그 누구보다 주목하실 줄 믿습니다. 하나님 집중하시며 여러분들에게 은혜를 허락하실 줄로 믿습니다. 그러한 역사가 믿는 자에게 반드시 일어날 줄로 믿습니다. 오늘 예배의 주인공이 되는 이곳에 모인 주양의 성도들 되길 바랍니다. 우리 사진 하나 띄워볼까요? 저희 프리즘 중고등부 이번 겨울 수련회 포스터예요. 여러분과 오늘 함께 모닥불이라는 제목으로 말씀을 나누고자 합니다. 위에 보면 작은 글씨로 이렇게 써 있습니다. 작은 불씨가 큰 산을 태우듯. 모닥불. 멋있지 않습니까? 저 띄워주셔도 됩니다. 이제 올해 2024년도 저희 프리즘 중고등부의 임원 이름이요 모닥이라고 아이들이 지었더라고요. 그래서 처음에 이게 뭔가 싶어서 무슨 코닥 필름 카메라 이런 것도 아니고 물어봤더니 작은 불씨가 큰 산을 태우듯 저희가 모닥불이 되어서 프리즘을 더 나아가 이런 영향력 있는 임원이 되겠습니다 라고 LTE 가서 저한테 고백하지 뭡니까. 너무나 감동이 되어서 우리 임원단 박수 한번 해드릴까요? 이번 수련회는요 진짜 제가 손댄 것이 진짜 별로 없습니다. 아이들이 자기들이 나와서 오리고 자르고 붙이고 컴퓨터 작업하고 다 하고 있습니다. 저는 그냥 지시하고 구경만 할 뿐 아이들이 열심히 하고 있는데요. 오늘 설교를 준비하면서 저희 이번 수련회 주제 그리고 우리 친구들의 이 임원 이름인 모닥불이라는 것을 여러분과 함께 나누고 싶었어요. 간절히 바라오는 것은 이곳에 모인 우리 주양의 모든 성도님들이 정말 하나님의 모닥불이 되길 소망합니다.
여러분 주일 2부 예배를 제가 참석은 못 하잖아요. 제가 11시에 학생부 예배를 가니까. 근데 주일날 2부 예배 되면 꽉 찰 거 아닙니까? 꽉 차는 거에 비하면 이곳에 모인 분들이 숫자가 당연히 적죠. 하지만 간절히 바라고 소망하는 것은 여러분들이 주양의 모닥불이 되어 할렐루야. 이곳에 있지 아니한 영혼까지도 그 불씨가 깊은 산까지, 깊은 산골짜기까지 정말 더 힘차게 뻗어나가는 역사가 할렐루야 있기를 간절히 소망합니다. 하나님 여러분들을 통해서 분명히 이렇게 역사하실 줄로 믿습니다. 이에 대한 기대함과 소망이 여러분들에게 있기를 소망합니다. 그런 마음을 담아서 오늘 말씀을 함께 나누기를 원해요. 오늘 본문 말씀인 출애굽기 3장의 말씀 함께 읽기 원합니다. 1절에서 3절의 말씀 함께 읽을게요. 시작! 모세가 그의 장인 미디안 제사장 이드로의 양떼를 치더니 그때를 광야 서쪽으로 인도하여 하나님의 산 호렙에 이르매 여호와의 사자가 떨기나무 가운데로부터 나오는 불꽃 안에서 그에게 나타나시니라. 그가 보니 떨기나무에 불이 붙었으나 그 떨기나무가 사라지지 아니하는지라. 이에 모세가 이르되 내가 돌이켜 가서 이 큰 광경을 보리라. 떨기나무가 어찌하여 타지 아니하는고 하니 그때에 아멘. 출애굽기 3장의 말씀은요, 우리가 너무나도 잘 아는 모세의 떨기나무 사건이 기록되어 있습니다. 모세가요 하나님의 산 호렙 산에서 만난 것이 무엇이라 오늘 우리에게 소개하고 있는 거 보았더니 2절 말씀에 여호와의 사자가 떨기나무 가운데로부터 나오니 그 불꽃 안에서 모세에게 등장한다 말씀하고 있어요. 모세는 그 가운데 모세의 떨기나무 앞에서 하나님을 향해 돌이켜 다시금 그곳에서 하나님을 마주하게 됩니다. 저는 이곳에 모인 우리 모두가 작은 불씨가 큰 산을 태우듯 정말 하나님의 역사가 이루어지는 우리 교회 그리고 이곳에 모인 여러분들 되기를 소망합니다. 그러하기 위해서 우리가 진짜 필요한 것이 무엇인가? 우리가 진짜 간절히 바라고 소망해야 될 것이 무엇인가? 라고 묻는다면 저는 하나님과 우리와의 만남이라고 이야기하고 싶습니다. 하나님과 우리와의 만남, 할렐루야. 그 만남의 역사가 오늘 있기 원해요. 이것이 왜 우리에게 중요한 것일까요? 하나님과의 만남, 도대체 그 불씨가 퍼져나가기 위해 이 만남이 우리에게 가지고 있는 그 만남의 의미가 무엇이겠습니까? 도대체 이 만남이 어떠한 만남이길래 오늘 말씀을 통하여 제가 여러분들에게 강조하며 주장하고 있는 것일까요? 오늘 말씀인 출애굽기 3장의 이 떨기나무 사건은 모세의 인생에 있어서 소명을 받은, 무엇을 받은? 소명을 받은 가장 크고 중대한 사건이기 때문입니다. 여러분, 소명이 무엇입니까? 바로 하나님의 부르심을 받는 것, 할렐루야. 그것이 소명입니다. 모세는 그의 삶에 있어서 나이 80세라는 그 많은 나이에 광야에서 양을 치는 그저 들판을 거니는 목자로서의 삶을 살고 있었습니다. 그러던 중에 부르심을 받게 됩니다. 80의 나이에 그저 양을 돌보며 그렇게 광야 생활을 하다가 어느 날 뜬금없이 도리어 소명, 하나님의 부르심을 듣게 된 것입니다. 우리 4절에서 5절 말씀도 한번 읽어보길 원합니다. 함께 읽습니다. 시작! 여호와께서 그가 보려고 돌이켜 오는 것을 보신지라. 하나님이 떨기나무 가운데에서 그를 불러 이르시되 모세야 모세야 하시매 그가 이르되 내가 여기 있나이다. 하나님이 이르시되 이리로 가까이 오지 말라. 내가 선 곳은 거룩한 땅이니 내 발에서 신을 벗으라. 아멘. 여러분, 모세가 지금 돌이켜서 다시금 떨기나무로 가고 있는 것을 누가 바라보고 계십니까? 하나님께서 모세를 주목하고 하나님이 보고 계셨어요. 여호와 하나님께서 다른 누구 아닌, 다른 무엇 아닌 모세 그 한 사람만을 계속해서 주시하고 계셨더라고요. 그때 하나님의 음성이 모세에게 들립니다. 모세야 모세야. 여호와 하나님의 음성을 듣게 된 모세, 그의 나이 80의 소명을 받은 자, 하나님의 부름받은 자로 성경에 기록되게 됩니다. 여러분, 이것이 그의 삶에 있어서 얼마나 역사적인 순간이라 말할 수 있을까요? 우리 출애굽기 2장의 말씀
11절에서 12절의 말씀도 한번 읽어볼까요? 읽습니다. 시작. 모세가 장성한 후에 한 번은 자기 형제들에게 나가서 그들이 고되게 노동하는 것을 보더니 어떤 애굽 사람이 한 히브리 사람 곧 자기 형제를 치는 것을 본지라. 좌우를 살펴 사람이 없음을 보고 그 애굽 사람을 쳐 죽여 모래 속에 감추니라. 아멘. 여러분, 우리가 잘 알고 있듯이요, 모세는 40세의 나이에 대제국의 이집트, 애굽의 왕자였습니다. 그가 미디안 광야로 쫓겨나가게 된 이유가 도대체 무엇입니까? 모세가 장성한 후에 자기 형제들에게 가서 애굽 사람이 히브리 사람 곧 자기 형제를 치는 것을 보았다라고 성경이 기록하고 있어요. 그러더니 모세가 자신의 정체성, 애굽 사람이 아닌 히브리 사람인 것을 알고 있었다라는 것을 우리가 추측할 수 있어요. 자신의 민족의 뿌리, 민족의 정체성을 히브리 사람으로서 인식하고 있었다라고 생각할 수 있습니다. 그랬던 그가 애굽 사람이 자신의 동족이요 형제인 히브리 사람을 치는 것을 보았더니 무엇라 얘기합니까? 12절 말씀에 보니 좌우를 살피며 사람이 없음을 확인하고 애굽 사람을 모래 속에 감추었다라고 기록하고 있습니다. 아무리 생각해도요, 대제국의 왕자이자 파라오의 후계자 중에 한 명으로 거론되었던 이 모세가 혹여나 자신의 치기 어린 실수로 인하여 사람을 쳐 죽였다 한들 실제로 그가 그의 삶에 있어서 얼마나 큰 문제가 될까라고 생각해 봐요. 여러분, 사람들의 눈을 의식하며 두리번두리번거리며 걸릴까 노심초사하며 모래 속에 자신이 쳐 죽인 사람을 숨기는 것, 이것이 대제국의 왕자의 모습이라 생각할 수 있겠습니까? 아니지요. 그런데 그가 그렇게밖에 할 수 없었던 이유가 무엇입니까? 당시의 사회 배경과 환경 등을 고려했을 때 우리가 생각할 수 있는 모세의 행동은요, 분명히 다음을 기약하기 위한 그런 모습인 것 같아요. 다른 사람들이 누가 볼까 노심초사하며 그 시신을 모래 속에 숨기는 모습, 누구에게도 걸리지 말아야겠다라는 그의 확연한 확고한 그 의지는요, 다음 스텝을 밟는 것에 대해서 문제가 되지 않기 위한 수습으로 해석될 수밖에 없어요. 여러분, 히브리 민족이었던 그가 히브리 사람들을 향한 그 마음이 어떠했을까요? 요셉의 총리로부터 긴 시간이 지나 현재 그의 삶에는 어떤 모습으로 그의 민족이 펼쳐집니까? 노예로 전락해버린 히브리 사람들을 바라보면서 분명히 그의 마음 가운데는 큰 대의를 마음에 품고 있었을 것입니다. 다시 말하자면 애굽으로부터 히브리 민족의 자유와 해방을 그는 꿈꿨을 거예요. 그렇기 때문에 애굽 안에서의 정치적인 동향과 여러 가지 환경들을 생각하면 할수록 지금 내가 누구를? 히브리 사람 편을 든 것을, 애굽 사람을 쳐 죽인 것을 누구에게도 들켜선 안 됐겠죠. 다급히 그 시신을 숨기는 모세의 그 모습이 상상이 됩니다. 여러분, 결론만 얘기해보자면 어떻게 됩니까? 그는 큰 꿈, 내 민족을 해방하리라, 나의 민족을 위하여 내가 이 한 몸 큰 역사를 한 획을 그으리라 다짐하였던 남자였지만 그는 광야로 떠나게 됩니다. 아니요, 정확히 말하면 광야로 도망치는 도망자의 인생으로 변모하게 돼요. 다시금 그가 광야에서 재정비하고 돌아와서 새롭게 판을 짭니까? 그렇지 않았습니다. 자신이 계획하고 자신이 품었던 그 큰 꿈, 큰 뜻을 위해 무언가를 새롭게 도전합니까? 아니요. 말 그대로 자신의 민족이요, 자신의 정체성인 히브리 민족에서 멀리 영영이 떠난 인생을 살게 됩니다. 출애굽기 2장에서 마주하는 모세의 모습과 출애굽기 3장에서 마주하는 80살 할아버지 모세의 모습은요, 너무나도 다른 모습이라고요. 젊었을 때 그의 모습에는 분명히 창창한 젊음과 마찬가지로 그 젊음과 같이 큰 꿈을 품었던 자였지만 3장에서 오늘날 우리가 말씀을 통해 마주하는 모세의 모습은 한없이 연약한, 무려 40년이나 돌아오지 못하는 패배자요 도망자인 그런 모세의 삶을 살아가고 있다고요. 그랬던 그가 나이 80에 누굴 만난다고요? 하나님을 만납니다.
인격적인 하나님의 만남을 실제로 그의 인생에서 처음으로 경험하게 돼요. 그리고 하나님 앞에 소명을 받습니다. 할렐루야. 부르심을 받습니다. 할렐루야. 여호와 하나님이 모세에게 말씀하십니다. 내가 선 곳은 거룩한 땅이니라. 너의 발에서 신을 벗으라. 모세가 그 말씀에 따라 신을 벗었을까요? 안 벗었을까요? 예, 당연히 벗었지요. 그리고는 땅에 납작 엎드려 하나님께 경배하며 영접하는 모습을 상상해 봅니다. 여러분, 저는 아무리 말씀을 묵상해도요, 40살의 모세였다면 너의 발에 있는 그 신을 벗으라는 주님의 말씀 앞에 정말 참된 순종으로 이의가 나아갈 수 있었을까? 라고 질문해 봐요. 근데 아무리 상상하고 생각해 봐도요, 너의 발에 신을 벗으라. 왜요, 주님? 저 발 벗기 싫은데요? 발에 먼지 묻기 싫은데요? 말할 수 있지 않을까요? 다른 걸로 바꿔 말해 볼까요? 모세야, 너의 손에 있는 그 검을 내려놓아라. 주님, 제가 오늘날 이 검을 다루기까지 얼마나 많은 연습을 하고 굳은 살이 배기기까지 수많은 근육이 단련되기까지 이 검수를 연마했는데요. 하나님, 제가 이 검의 끝이 무엇을 향한지 하나님 아십니까? 나의 민족이요 하나님의 민족인 저 히브리 민족을 해방을 위하여 내가 이 검의 끝이 향해 있습니다. 그런 이 검을 내가 어떻게 내려놓겠습니까? 라고 말하지 않을까요? 모세야, 너의 이름을 내려놓을 수 있겠느냐라는 주님의 그 말씀 앞에, 주님, 제가 이 애굽의 왕자 타이틀을 가지고 나를 따르는, 나를 추종하는 자들, 나를 파라오로 삼고자 하는 자들과 함께 전세 역전의 드라마를 써야 하지 않겠습니까라고 그렇게 말하지 않았을까요? 여러분, 아무리 생각해도 40살에 40살의 이 모세는요, 하나님의 음성 앞에 올바르고 순종된, 정말 진실된 순종을 보이진 못했을 것 같아요. 왜 그럴까요? 아무리 생각해도 소명의식이 없기 때문이에요. 부르심을 받은 자가 아직 아니기 때문이에요. 하나님의 부르심을 받은 자요, 소명의식이 그의 인생 가운데 새겨진 자는요, 결코 하나님의 말씀 앞에 거역할 수가 없어요. 반대로 말하자면 소명의식이 있는 자가, 할렐루야, 참된 사명의 길을 끝까지 갈 수 있는 줄로 믿습니다. 저는 우리 사랑하는 주양의 모든 성도 여러분들이 주님 앞에 소명받은 자요, 부르심 받은 자가 되기를 축복합니다. 여러분, 이 소명이라는 것은요, 목회자만 국한되어져 얘기되는 것은 아닌 것 같아요. 당장 여러분들에게 다음 학기에 신학대학교에 지원하라고 오늘 이 설교를 하는 것이 아닙니다. 여러분들의 삶 가운데에 정말 하나님이 여러분들을 부름받은 자로서의 이 확신이 있다고 한다면요, 주님의 일, 하나님 나라의 일, 하나님의 그 비전을 향하여, 그 사명을 향하여 우리는 포기치 아니하고 도망치지 아니하고 결코 포기하지 아니하고 그 끝까지 사명의 완수를 향하여 나아갈 수 있다라는 거예요. 여러분, 그렇기 때문에 이 소명이 모세의 인생의 전환점이라 말할 수 있었듯이 우리들의 인생에도 하나님을 만나는 이 만남이, 떨기나무에서 하나님을 영접했던 이 순간이 필요하다라는 겁니다. 소명받는 우리 모두 되길 소망합니다. 40살의 모세는 자신의 생각대로 대의를 품었고 큰 꿈을 꾸었고 그것을 위하여 많은 것을 준비하고 노력했을 거예요. 그러나 결국에는 일이 잘못 돌아가게 되었을 때, 자신의 생각대로 일이 풀리지 않았을 때, 자신 속에 있는 그 악함을, 자신의 연약함을 숨기기 위하여, 모래 속에 급급히 숨기기 위하여 열심을 다하였고 결국에는 광야로 도망쳤던 그 모습이 우리에게 없길 원해요. 그러나 80살, 오히려 육신의 모든 힘이, 육신의 모든 의지조차 다 빠진 그 80살의 모세는 우리에게 어떤 모습을 보이는지 아십니까? 출애굽기 5장 1절 말씀 함께 읽기 원합니다. 시작. 그 후에 모세와 아론이 바로에게 가서 이르되, 이스라엘의 하나님 여호와께서 이렇게 말씀하시기를, 내 백성을 보내라. 그러면 그들이 광야에서 내 앞에 절기를 지킬 것이니라 하셨나이다. 아멘. 여러분, 80살의 모세는요, 가진 것이라고는 지팡이 하나, 그리고 함께 가서 나 대신 말해줄 형 하나밖에 없었어요. 그랬던 모세가 40살,
자그마치 40년 동안이나 돌아가지 못했던 그 바로 앞에 나아가서요. 당당히 큰 목소리로 선포합니다. 뭐라고요? 이스라엘의 하나님 여호와께서 말씀하셨다. 나의 백성을 보내라. 그분의 백성을 너가 해방하여 풀어주라. 할렐루야. 큰 소리로 선언하며 선포합니다. 여러분, 모세가 이와 같은 당찬 모습을 보일 수 있는 이유는 뭐라고요? 그가 소명을 받았기 때문에. 그가 몇 번이나 바로를 찾아갑니까? 10번? 12번? 아니요. 중요한 것은 하나님이 말씀하신 그 말씀이 이루어질 때까지, 하나님의 말씀이 성취될 때까지 모세는 포기하지 않고 찾아가는 은혜를 우리에게 보여주는 줄 믿습니다. 사랑하는 성도 여러분, 이것이 소명의식이 깨어있는 자가 사명을 감당하는 모습이라 말할 수 있지 않은가 싶습니다. 저와 여러분들이 소명을 받아야 하는 이유가 여기에 있는 줄 믿습니다. 특별히 우리 사랑하는 다음 세대가 소명을 받아야 하는, 소명의식을 깨달아야 하는 이유가 바로 여기에 있는 줄 믿어요. 여러분, 소명을 받은 자가 사명을 끝까지 완수하더라고요. 애굽이라는 그 대제국 앞에 누구나 두려워서 벌벌 떠는 그 바로 왕 앞에 나아가서 끝까지 하나님의 말씀을 놓지 않는 것, 끝까지 하나님의 말씀을 포기하지 않으시고 그 말씀이 이루어질 때까지 사역할 수 있는 것은 그 소명의식으로 사명을 향하여 나아갈 수 있는 원동력이 되기 때문입니다. 저는 우리 사랑하는 다음 세대가 세상 앞에 쓰러지고, 세상 앞에 넘어지고, 세상 앞에 좀 까지고 피가 날지라도 그렇다 하여 세상 앞에 두 손 두 발 다 드는 그러한 인생이 아니라, 세상 앞에 두 손 두 발 다 들고 항복하는 그런 인생이 아니라 끝까지 하나님 말씀 붙드는 다음 세대 되길 소망합니다. 하나님 말씀을 의지하고 하나님 말씀으로 승리하는, 할렐루야, 그러한 다음 세대가 되었으면 좋겠어요. 그러하기 위해서 우리 다음 세대뿐만이 이곳에 있는 모두에게 필요한 것은 미디안 광야에서 만난 결코 꺼지지 아니하는 불, 그 떨기나무의 사건이 우리에게 꼭 필요한 줄로 믿습니다. 여러분, 여러분들의 자녀가 프리즘에 있다라고 한다면 다음 주에 시작되는 우리 프리즘 겨울 수련회에 꼭 보내셔야 합니다. 할렐루야. 그 가운데 떨기나무가 있을 예정이거든요. 우리 출애굽기 13장 21절 22절 말씀 함께 읽기 원합니다. 시작. 여호와께서 그들 앞에서 가시며 낮에는 구름 기둥으로 그들의 길을 인도하시고 밤에는 불 기둥을 그들에게 비추사 낮이나 밤이나 진행하게 하시니 낮에는 구름 기둥 밤에는 불 기둥이 백성 앞에서 떠나지 아니하니라. 아멘. 우리의 여호와 하나님께서요, 백성들보다 먼저 앞에 가시며 인도하신다라고 기록되어 있어요. 더군다나 성경은 무엇라 우리에게 고백합니까? 하나님께서 낮에는 구름 기둥이요 밤에는 불 기둥이 되어 백성의 곁을 떠나지 아니하신다 말씀하십니다. 분명 모세가 광야에서 받은 불은요, 사실은 마른 떨기나무에 붙은 꺼지지는 않지만 너무나도 신비롭지만 작디 작은 불이었거든요. 근데 그 이후에 출애굽기 13장에서 맞이하는 이 불은요, 출애굽기 13장에 맞이하는 불은요, 하늘로부터 땅 끝까지 200만이 넘는 그 민족을 이끄는 커다란 아주 능력 있는 그 불기둥으로 역사하시더라고요. 어찌 보면 모세는 작은 모닥불과 같은 그 작은 불을 받은 자였지만 모세의 사명, 모세의 소명과 함께 그 사역과 함께 행하시는 하나님의 불길은 너무나도 커다란 능력의 불길로서 역사하시는 줄 믿습니다. 그의 외침은 애굽에서 고요 속의 외침과 같이 작디 작은 외침이었을 뿐인데 어느 순간 10가지 재앙을 비롯한 광야길에서 인도하시고 역사하시는 하나님의 기적은 이 세상의 것과 비교할 수 없는 기적으로 나타나는 줄 믿습니다. 여러분, 여러분들의 삶이 이와 같기를 축복합니다. 여러분들의 어찌 보면 세상을 향한 혹은 공허의 메아리와 같은 공허 속 외침과 같은 그 작은
떨리는 말이 어느 순간 되돌아와 내게 찾아왔을 때는 하나님의 크고 넓으신 하나님의 일하심이요 역사하심으로 증거될 수 있는 여러분들의 삶이 되기를, 여러분들의 신앙이 되기를 간절히 바랍니다. 하나님은 반드시 그렇게 역사하실 것입니다. 우리 사도행전 2장 1절에서 4절 말씀 함께 읽기 원합니다. 시작. 오순절 날이 이미 이름에 그들이 다 같이 한 곳에 모였더니 호련히 하늘로부터 급하고 강한 바람 같은 소리가 있어 그들이 앉은 온 집에 가득하며 마치 불의 혀처럼 갈라지는 것들이 그들에게 보여 각 사람 위에 하나씩 임하여 있더니 그들이 다 성령의 충만함을 받고 성령이 말하게 하심을 따라 다른 언어들로 말하기를 시작하니라. 아멘. 사도행전에 보면요, 예수님의 죽음과 부활 그리고 예수님의 승천 이후에 주님의 말씀을 기억하며 모이기에 힘썼던 약 120명의 사람들이 있었음을 알 수 있습니다. 그들은 유언과도 같았던 예수님의 마지막 지상명령을 기억하며 오순절 날에도 어김없이 모여서 기도하기에 힘썼습니다. 2장 2절에 보면 특별히 호련히 하늘로부터 급하고 강한 바람 같은 소리가 있어. 강하고 힘찬 이 바람 소리가요, 그들이 모인 공간 가운데 장악하기 시작합니다. 그들이 모인 그 분위기를 압도하며 메우기 시작해요. 그들의 기도 가운데 마치 불의 혀와 같이 갈라지는 것들이 그들의 머리 위에 하나씩 임하기 시작합니다. 성경은 이와 같은 것을 성령의 충만함이라 말씀하고 있습니다. 그들이 나아가 무엇을 합니까? 성령이 말씀하게 하는 대로, 성령이 인도하시는 그대로, 성령이 나를 이끄시는 대로 각자가 다른 언어로 말하기 시작합니다. 각자가 다른 언어로, 방언으로 예수 그리스도의 복음을 증거하기 시작해요. 할렐루야! 그곳에 성령의 역사가 일어납니다. 사랑하는 성도 여러분, 마가의 다락방에 모였던 이 120명의 성도들, 아직 교회라 부르기, 교회라 말하기도 애매했던 그들의 그 작은 모임이에요. 하나님의 성령의 불이 임하였더니, 하나님의 성령의 역사가 임하였더니 어떻게 되었습니까? 베드로의 설교 가운데 회심하여 돌아온 자만 해도요 3,000명이 넘습니다. 각각의 사람들이 방언으로 하나님의 표징이 됩니다. 겉으로 드러나는 특징이 된다고요. 야, 저들이 술에 취한 것이 아니라는 사람들의 이 물음 가운데에 술에 취한 것이 아닌 무엇으로? 각각의 방언으로 이야기하는 것이 드러나기 시작해요. 저들이 배운 것이 없는데 어찌하여 각각의 언어로 이야기를 하는가? 무엇입니까? 하나님의 역사의 표징입니다. 하나님의 역사입니다. 기적입니다. 하나님의 일하심이 나타날 수밖에 없는 상황입니다. 여러분, 모닥불과 같은 그 120명의 성도를 통해서요, 하나님은 기적을 이루시고 그들을 통해서 하나님은 교회를 이루셨습니다. 우리가 잘 아는 신약의 인물들이 있지요. 사울과 스데반은 어떻습니까? 사도행전 7장과 9장의 말씀을 함께 읽겠습니다. 7장과 9장의 말씀입니다. 시작. 그들이 돌로 스데반을 치니 스데반이 부르짖어 이르되 주 예수여 내 영혼을 받으시옵소서 하고, 사울이 길을 가다가 다메섹에 가까이 이르더니 호련히 하늘로부터 빛이 그를 둘러 비치는지라. 땅에 엎드려져 들음에 소리가 있어 이르시되 사울아 사울아 내가 어찌하여 나를 박해하느냐 하시거늘 대답하되 주여 누구시니이까? 이르시되 나는 내가 박해하는 예수라. 아멘. 여러분, 스데반의 순교가 가지고 온 것이 무엇입니까? 사마리아의 복음이 전하게 되는 통로가 됩니다. 스데반의 순교가 가지고 온 것이 무엇입니까? 그들이 모였던 모닥불과 같은 그들의 공동체가 뿔뿔이 흩어지지만 그 불씨는 결코 꺼지지 않습니다. 그들이 흩어진 불씨로 인하여 오히려 각자 퍼져 큰 산을 덮어 그 모든 것을 태우듯 더욱더 큰 불길을 만들어내기 시작합니다. 여러분 잘 아는 이 사울이라 불렸던 사도 바울, 말해서 뭐합니까? 더 이상 그에 대해 어떤 설명이 필요합니까? 그가 예수님을 인격적으로 만난 이후에 그의 삶이 변하였더니 어떠한 역사가 일어나게 됩니까? 그 한 명의 작은 불씨를 통하여 그가 가는 곳곳마다 불길이 종잡을 수 없이 번지기 시작합니다. 그 불길이 크게 번져나가기 시작합니다. 사랑하는 성도 여러분,
마가의 다락방에 임하였던 성령의 역사는 그곳에 모인 120명의 제자들의 방언은 많은 이들을 소동하였다라고 성경은 기록하고 있어요. 스데반의 죽음으로 뿔뿔이 흩어졌던 이 그리스도의 공동체는요, 온 유대와 사마리아를 소동하게 만들었습니다. 더 나아가 그리스도인을 향한 박해에 가장 앞장서서 가장 열심히 공로를 세움이 하나님께 영광으로 삼았던 유대인 중에 유대인인 이 사도 사울은요, 성령의 체험으로 인하여 온 유대와 사마리아와 결국에는 땅끝까지 소동하게 되는 역사적인 인물이 됩니다. 사랑하는 성도 여러분, 저는 우리 주양의 모든 성도가 이처럼 쓰임 받기를 소망해요. 그 누구보다 그 무엇보다 우리 사랑하는 주양의 다음 세대가 쓰임 받길 소망합니다. 우리 지금 수련회에 열심을 다하는 바위 청년부가, 다음 주 월요일부터 수련회에 도전하는 우리 프리즘 중고등부가, 우리 옛꼬마어리, 우리 학꿈 아가들이 하나님 앞에 성령의 메인자로서 할렐루야, 이와 같이 쓰임 받았으면 좋겠어요. 지금은 우리 아이들이 작디 작은 모닥불과 같이 보일지라도 저들의 불씨를 통해서 역사하실 하나님의 그 크신 역사하심은 우리가 상상할 수 없을지도 몰라요. 하나님 어떻게 우리 아이들 사용할지 모른다고요. 그렇다면 우리는 과연 약속하신 이 성령의 불을 어떻게 받아야 할까요? 저는 이 불이라는 주제 아래 세 가지 말씀을 하고 싶습니다. 불에는요, 여러분, 세 가지 요소가 있더라고요. 다시 말해 불이 점화되는 연소작용이 발생하기 위해서는요, 꼭 필요한 세 가지 조건이 있습니다. 뭐예요? 우리 학생들 뭐예요? 갑자기 과학에 자신이 없어졌네. 사실 저도 잘 몰라서 네이버 보고 다 해요. 자, 뭐냐면요, 여러분, 첫 번째로는요, 불에 탈 연료가 필요합니다. 그죠? 근데 저는 이 연료가 우리들 자신이 되었으면 좋겠다라는 묵상을 해봤어요. 여러분, 큰 산불을 일으키기 위한 작은 모닥불 또한 작은 장작들이 모여야만 그 가운데 불을 피울 수 있겠더라고요. 불에 타야만 하는 우리가 어떤 마음을 과연 가져야 될까요, 여러분? 나 자신을 불에 태운다? 저는 아무리 생각해도 결코 쉬운 일은 아닌 것 같아요. 하지만 불이 붙기 위해서는 불이 탈 것이 필요합니다. 우리 요한복음 12장 24절 말씀 함께 읽습니다. 시작! 내가 진실로 진실로 너희에게 이르노니 한 알의 밀이 땅에 떨어져 죽지 아니하면 한 알 그대로 있고 죽으면 많은 열매를 맺느니라. 아멘. 어차피 내 인생 탈 거 그냥 불타 없어질 것이니까 그냥 이렇게 저렇게 살다 갈래요. 하나님께 이렇게 말해서는 안 되잖아요, 여러분. 하나님 앞에 한 알의 밀알이 떨어져 죽지 아니하면 역사가 일어나지 않는구나. 한 알의 밀알이 만약 떨어져 죽는다면 수많은 열매를 맺게 되는 역사가 일어나는구나. 할렐루야. 이 마음이, 이 말씀이 우리에게 있어야 하는 줄로 믿습니다. 여러분, 여러분들의 인생에 하나님을 향한 그 희생, 헌신, 혹은 죽음과 같다라고 여겨지는 그 무엇이 있든지 아까워하지 마십시오. 하나님은 여러분들의 것을 분명히 태우시겠지만 그 불을 들어 사용하실 줄로 믿습니다. 하나님 앞에 나의 삶을 기꺼이 내어 드려 태울 수 있는 하나님께 사용되어지는 여러분들의 삶이 되기를 축복합니다. 두 번째로 불이 붙기 위해서는요, 뜨거운 열이 필요하더라고요. 이 뜨거운 열이 있어야 점화가 되고 불이 붙습니다. 저는 이 뜨거운 열이 여러분들이 예배에 대한 태도, 예배에 대한 모습이 되길 소망합니다. 여러분, 우리는 예배에 어떻게 드려야 됩니까? 담임 목사님 항상 하시는 말씀 있죠? 힘써야 된다. 최선을 다해야 된다. 힘 빠져 예배하면 안 된다 말씀하지 않습니까? 여러분, 그 말씀과 같이 우리는 하나님 앞에 늘 뜨거운 성도가 되었으면 좋겠습니다. 말씀 앞에 늘 도전적으로 뜨겁게 아멘하는 성도 되길 소망합니다. 무엇보다 여러분들의 찬양의 입술의 고백이 뜨겁게 목소리 높이는 그러한 예배자 되길 소망해요. 우리 친구들 보면요, 예배 시간에 되게 조용해요. 그래서 제가 우리 친구들과 코인 노래방을 한번 가봤거든요.
놀랬습니다. 춤도 추고요. 노래도 엄청 잘 부르고요. 교회에서 다들 착한 척, 조용한 척 하고 있을 뿐이지 끼가 다들 엄청나더라고요. 여러분, 학교나 친구들 만날 때 예를 들어 노래방에 가면 아주 연예인 개그맨 보통 내기들이 아니에요. 하지만 교회에만 오면 다들 요조숙녀인 양, 다들 선비마을 사는 것처럼 가만히 앉아있다고 말이에요. 근데 그런 모습이 진짜 뜨거운 모습이냔 말이죠. 오히려 세상의 그 어떤 가무보다 이곳에서 하나님께 드리는 우리의 열정이 가장 뜨거워야 하지 않겠습니까? 프리즘 할렐루야. 여러분들의 수련회가 뜨겁게 소망합니다. 목소리 그밖에 안 나옵니까? 우리는 불붙은 성도 되어야 할 줄로 믿어요. 마지막 불의 요소는요, 산소입니다. 산소. 산소는요, 우리가 살아가면서 숨쉬기에 꼭 필요하기도 하지만 불도요, 산소가 없으면 꺼지더라고요. 그 산소가 여러분들에게 있어, 저에게 있어 하나님의 말씀이길 원합니다. 말씀 붙들고 나아가는 인생 됩시다. 우리의 기도 가운데 더욱더 뜨겁게 하나님 앞에 오랫도록 쭉 기도하기 위해서 뭐가 필요할까요? 하나님의 말씀이 필요한 줄로 믿습니다. 소명을 받은 자로서 그 사명을 끝까지 완수하기 위해 우리가 붙들고 나아갈 것이 무엇입니까? 다른 무엇 아닌 하나님의 말씀입니다. 하나님, 이번에 제 사업장 부흥시켜 주시고 물질에 축복 주시면 제가 이 사명 잘 완수할 수 있을 것 같은데, 제가 하나님의 일 잘 감당할 수 있을 것 같은데, 아니에요 여러분. 그보다 먼저 선행되어야 할 것은 하나님의 말씀이 우리의 삶 가운데 새겨지는 역사인 줄 믿습니다. 그것이 먼저 선행됐을 때 하나님의 축복이 임해야 그 축복이 올바른 길로 흘러나갈 수 있는 줄 믿어요. 우리 마지막 사도행전 1장 8절 말씀 함께 읽기 원합니다. 시작! 오직 성령이 너희에게 임하시면 너희가 권능을 받고 예루살렘과 온 유대와 사마리아와 땅 끝까지 이르러 내 증인이 되리라 하시니라. 아멘. 제 SNS 프로필에 들어가면 이 말씀을 딱 적어놨습니다. 제가 가장 좋아하는 말씀이거든요. 예수님의 이와 같은 최후의 지상 명령은요, 오늘날 우리에게도 동일하게 역사하는 말씀인 줄로 믿습니다. 어찌 보면 우리 개개인은요, 작은 자 한 사람으로서 작은 장작과 같은, 모닥불과 같은 그러한 인생일지도 모르겠습니다. 하지만 하나님께서는 그 작은 자의 불씨를 통해서요, 크나큰 불기둥의 역사, 능력을 이루시는 분이시기에 할렐루야. 우리를 통하여 하나님의 역사를 기대하며 소망하며 나아가는 주영의 모든 성도가 되었으면 좋겠어요. 나의 것 아닌 그분의 능력이 임하는 우리를 냅시다. 나의 능력으로는요, 글쎄요, 주영교회 문 밖을 나가면 끝날까요? 오늘 예배를 마치고 여러분들의 침실로 들어가면 나의 힘이 다 빠질까요? 그럴지도 모르겠어요. 하지만 하나님의 능력이 임한다면 온 유대와 사마리아와 땅끝까지 이르러 불태우는 할렐루야, 놀라운 주의 능력이 임할 줄로 믿습니다. 전 여러분들이 이 일에 대한 이 큰 산의 불길을 일으키는 산 증인이요, 역사의 주인공이자 산 증인이 되었으면 좋겠습니다. 주양의 성도들 여러분들의 삶을 통해서 세상이 두려워 떨고 세상이 소동하게 되는 놀라운 역사가 있길 간절히 바라요. 특별히 우리 다음 주 수련회를 앞둔 프리즘 중고등부에 이와 같은 역사가 있기를 축복합니다. 우리 함께 찬양하고 기도하겠습니다. 우리 성령이 오셨네 함께 찬양합니다. 무한 시절 지날 때, 깊은 한숨 내쉴 때, 그런 풍경 보시며 단식하는 분이 있네. 고와 같이 너희를 버려두지 않으리. 내가 너희와 영원히 함께하리라. 성령이 오셨네. 성령이 오셨네.
내 주에 보내신 성령이 오셨네. 우리 인생 가운데 진이 찾아오셔서 그 나라 꿈꾸게 하시네. 허무한 시절 지날 때, 후한 시절 지날 때, 깊은 한숨 내쉴 때, 그런 풍경 보시며 간식하는 분이 있네. 보와 같이 너희를 버려두지 않으리. 내가 너희와 영원히 함께하리라. 억눌린 자 갇힌 자, 억눌린 자 갇힌 자, 자유함이 없는 자, 피난처가 되시는 성령님 계시네. 주의 영이 계신 곳에 잠자유가 있다네. 진리의 영이신 성령이 오셨네. 성령이 오셨네. 성령이 오셨네. 성령이 오셨네. 내 주에 보내신 성령이 오셨네. 우리들의 인생 가운데, 인생 가운데 오직 성령님 한 분만 찾아오셔서 그 나라 꿈꾸게 하시네. 우리 한 번 더 고백합시다. 성령이 오셨네. 성령이 오셨네. 성령이 오셨네. 내 주에 보내신 성령이 오셨네. 우리 인생 가운데 진이 찾아오셔서 그 나라 꿈꾸게 우리 프리즘 중고등부 기도의 자리로 나옵니다. 성령 오셨네. 성령이 오셨네. 성령 오셨네. 성령이 오셨네. 내 주에 보내신 성령이 오셨네. 우리 인생 가운데 진이 찾아오셔서 그 나라 꿈꾸게 성령 오셨네. 성령이 오셨네. 내 주에 보내신 성령이 오셨네. 우리 인생 가운데 진이 찾아오셔서 그 나라 꿈꾸게 하시네. 우리 마지막 두 손 들고 성령 오셨네. 성령이 오셨네. 오직 주님만. 내 주에 보내신 성령이 오셨네. 우리 주양 성도들의 인생을 통하여 인생 가운데 하나님 임하시고 역사하여 주시옵소서. 그 나라 꿈꾸게 하시네. 하나님 이 시간 기도하기 원합니다. 하나님 우리 인생을 들어 사용하여 주시옵소서. 우리 주양교회 들어 사용하여 주시옵소서. 작은 불씨가 큰 산을 벗든 우리 인생이 하나님의 역사의 산증인이여 주인공 되게 하여 주시옵소서. 온전히 주님의 말씀이 우리의 삶 가운데 깊이 새겨진 역사 있게 하여 주시옵소서. 우리 시간 말씀을 기억하며 세 번 부르짖고 함께 통성을 담아 나아갑시다.